하나를 까서. 안녕하세요. 체리체리입니다. 오늘은 이렇게 교회에서 이렇게 피자를 만들어 보겠습니다. 영상 찍고 있어. 유튜브에 올릴 거야. 접시. 자, 접시 받아, 접시. 자, 자기 거 자기가 만드는 거야. 알지? 자기 거 자기가 먹는 거야. 자기가 만들어서 자기가 먹는 거야. 알지? 자. 자, 이거 어떻게. 아니, 이거를. 천천히 하나씩. 일단 여기다 주세요. 제 거에다가 나눠서 주세요. 자, 일단. 아니, 기다려. 이게 뭐야? 자, 여기 또 한 장씩 가져가는 거야. 한 장씩 깨줄게. 넣어주세요. 자, 넣어주세요. 손 닦았어. 한 입 먹어보겠습니다. 먼저 소스를 바르세요. 돌아가면서 소스부터. 소스를 너무 여기까지만 발라. 너무 끝에까지 나가면 안 돼. 알지? 접시 하나만 주세요. 접시 하나만 주세요. 숟가락 하나만 주세요. 발라볼게요. 이렇게. 실수로 이렇게 하고 자 발라봐. 나 발랐어요. 조금 더 발라야 돼. 조금 더 발라도 돼. 너무 넘치면 안 돼. 너무 넘치게. 선생님 옆으로 조금 샜어요. 괜찮아. 이거 어차피 저기다 마지막에 여기다 얹어가지고 프라이팬에 얹어가지고 구울 거야. 자, 됐나? 네. 자, 됐으면 네. 자 숟가락 줘봐. 예은아 숟가락 줘봐. 자, 여기다가 자 이제 이 섞은 야채를 가운데다 다시 놓고 펼쳐주는 거야. 자, 이렇게. 그래서 야채 먹을 거야? 얘 옥수수 좋아하는 자, 이렇게. 선생님 야채 안 넣어도 돼요? 야채를 넣어야지. 안 넣을래요. 그러면 야채를 안 넣으면 피자가 아니지. 아니죠. 과자도 올려. 자, 야채 안 좋아해? 네. 예은이? 네. 그러면 야채 조금만 넣어. 가운데다가. 그러면 피자가 모양이 안 예쁘잖아. 안 예뻐도 돼요. 맛만 있으면 돼요. 잠깐, 태수 잠깐. 됐어. 누나가 너무 불편하다. 태수야. 내려가. 내려갈래? 그냥 다 발랐어요. 이제 어떻게 해요? 선생님 치즈 많이 주세요. 한 통 주세요. 한 박스 주세요. 한 야채를 다 올렸으면 네. 피자. 과자를 넣을 사람은 넣고 안 넣을 사람은 안 넣어도 돼. 치즈. 자, 이렇게 뜯어줄게. 자, 이렇게. 자, 이 봉지를 뜯어서 이렇게 하는 게 편해. 손으로. 과자 넣을 거야? 시은이도 과자 넣을 거야? 자, 이렇게 치즈 얹고. 자, 저도 치즈 주세요. 뜯어줄게. 주세요. 뜯어줄게. 자, 여기 하나 더 있어.
넣을게요. 자, 잘 골고루 뿌려야지. 골고루 짜잔. 펼쳐. 빰. 빰. 좀 더 넣어, 혜민아. 너도 가해 쪽에 좀 더 넣고 소스 묻은 데까지 부어줘야 돼. 많이 넣어도 돼. 나오면 치즈는 많이 어떡해. 넣어도 돼. 일단 치즈 한 개씩 와우. 넣어. 꿀팁. 테네비에 이거 너무 그거 한 거 아니야? 가스레인지 위에 너무 자 이제 조금 떨어지자. 여기 뜨거우니까 조금 떨어지자. 통이 너무 커. 반대로 하는 게 좋을 것 같아. 좋다. 딱 됐다. 이렇게 하면 되겠다. 자. 아니 지금 올리면 안 돼. 자, 세임도 좀 더 하자. 어제 나와도 모자이크 처리할 거야. 자, 이거 만지면 안 돼. 뜨거워. 치즈 먹어봐 맛있어. 안 돼, 저 이거 익은 거 안 먹어. 얘는 일하려고 많이 넣었네. 효민아, 1번. 뭐야? 이거 뭐야? 불 조절이 안 되잖아. 불 조절이 안 되잖아 이거. 아니야. 1번. 무슨 상황이지? 다시. 뭐야? 이거 어떻게 그거 다 타겠는데? 다 타겠는데? 불 조절이 안 돼. 다 하고 만나요. 꺼지는 것도 안 돼. 일단